네 저희 신곡 Outsider 많이 사랑해 주시고요. 많이 많이 들어주세요. 영어로도 한 번 해주세요. 네. Please show lots of love and support for our special album For You Outsider. 네. 오케이. 스페인어로도 한 번 해주세요. 아.. Requestar muchas.. Lo siento. No recuerdo a español. 뭐야? 이게 깜짝이 시킨 건데. 에스파니얼은 나라 이름이에요? 뭐지? 뭐야? 죄송해요. 스페인어 기억 안 나요. 아.. 스페인어 가 에스파니얼이구나. 최고다. 네. 아.. 스페인어가 에스파니얼이구나. 최고다.